자기야 낮잠 너무 잘 잤다 너무 필요했어 아까 잠들기 전에 우리 자기 내 숨소리 듣고 있었어? 내가 우리 애기 잘 자게 만들었네 귀여워라 나 행복해 응 나 침대 밖으로 안 나갈 거야 우리 자기랑 하루 종일 여기 있을 거야 그렇게 할까 자기? 응? 이제 너 못 빠져나가 안돼 이제 자기 어디도 못 간단 말이야 나랑 평생 여기 있어야 해 장난이야 내 품에 조금만 더 안겨 있어주라 자기야 응 자기 내가 지켜줄게 아무거나 우리 자기한테 다가오면 내가 지켜줄 거야 우리 사이에 아무것도 못 와 응? 당연하지 응 그러니까 내가 우리 자기 거지 응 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 그래서 우리 척하면 차기잖아 우리 같이 좋아하는 것도 많고 근데 자기가 더 귀여워 내 말 맞거든 자기가 더 자기 이거 아는지 모르는데 나 어떤 사람은 아는데 엄청 스위트하고 되게 귀엽고 말 많고 나 항상 웃게 해주고 아 자기야 당연히 자기 얘기하고 있었지 하나도 안 들은 거야? 아 우리 자기 너무 귀여워 자기가 자기한테 거의 질투할 뻔 했잖아 아 자기 너무 웃겨 어디에도 자기 같은 사람 없어 자기 같은 사람 만난 적도 없고 그래서 내가 자기한테 빠졌지 그거 알고 있지 그치? 우리 애기 같은 사람 어디에도 없어 자기 대신할 사람이 어디 있는데 왜 울지마 우는 거 아니지? 맞지? 응 응 그래야지 나 우리 애기 우는 거 보기 싫어 근데 있잖아 자기야 우리 자기 울고 있더라도 나 진짜 상관없어 나랑 있으면 더 그렇고 나랑 있으면 더 그렇고 자기 감정 숨기고 있으면 안 된다 항상 내 앞에서는 투명성 있게 있는 거야 약속해? 약속해? 나랑 약속해 자기야 어떤 걸 느끼고 있더라도 말해줘 알았지? 아이고 착하다 나 갑자기 진지해져서 미안 그냥 말해야 할 것 같아서 우리 서로 믿고 있지 맞지? 응 언제나 너무 사랑해 자기야 자기가 내 거라서 나 행복해 그리고 자기도 나 가져서 행복해서 너무 좋아 우리 항상 서로를 행복하게 해줄 거잖아 에휴 안돼 나 배고파지고 있어 근데 나 침대 밖으로 나가기 싫어 아 아 자기야 우리 같이 먹을 것 좀 가져오면 안 될까? 응? 고마워 내 사랑 응? 나 우리 같이 먹으면 안 될까? 응? 응?